এই মুহূর্তে আমরা অবস্থান করছি বিশ্বনাথের লামাকাজি সবজি এবং মাছ বাজারে। আমরা আপনাদেরকে সবজি বাজার দেখাবো, এরপরে মাছ বাজারে যাব। আজকের বাজারের সবজির দাম এবং মান আপনাদের কাছে তুলে দেব। তবে যতটুকু জানলাম যে গত কয়েকদিনের বৃষ্টিতে নতুন সবজি যারা কৃষক ক্রেতারা করেছিলেন, সেগুলো নষ্ট হয়ে গেছে, অনেকেরই নষ্টর পথেও আছে। তো আসলে সবজির প্রচুর দাম এখন, সবজির বাজার খুবই গরম। আমরা তারপরও তাদের কাছ থেকে জানবো যে কী পরিমাণ সবজি আমদানি আছে আর কী পরিমাণ সবজি তারা পাবেন। আর তাছাড়া আজকে যেহেতু শুক্রবার, বাজার বার, আপনারা দেখেন এদিকে যে সবজির বাজার খোলা জায়গায় বসে লোকাল সবজি নিয়ে, তারা কিন্তু নেই। তার কারণ হচ্ছে একটাই, যে সবজি না থাকার কারণে এই খোলা বাজারেও কিন্তু অস্থায়ী ব্যবসায়ীরা পাওয়া যাচ্ছে না, কারণ সবজি না থাকার কারণে। তো প্রিয় দর্শক, সাথে থাকুন আর উপভোগ করুন আমাদের আজকের ভিডিও। চাচা, কিতা বা? দোকান নি কেন না কিতা? না বা, দোকান নাই বা, সবজি পাইয়ার না, দোকানদারি করতাম পারি না। হ্যাঁ? সবজি পাইয়ার না, গ্রামর দোকানদারি করতাম পারি না। মানে লোকাল সবজি দি দোকানদারি করো? হয়, দোকানদারি করি লোকাল সবজি। এখন লোকাল সবজি নাই নি? না, লোকাল সবজি নাই, এখন আইছে। কারণ কিতা? কারণ বৃষ্টি ইতা খাইয়া খাইয়া গেছে। বৃষ্টি নষ্ট করে দিছে নি? নষ্ট করছে। নষ্ট করে দিছে। হয়। তো সবজির দাম এখন বেশি না কম? হিসাবে তো আর বেশি নাই রে, শোনা, নাইতে আর বেশি নাই নি। 3500 হয় বেশি। বেশি আছে না নি? যাই হোক, সবজির দাম অনেক বেশি আছে। মোটামুটি কয়েকদিন থেকে সবজির বাজারে আগুন, এটাই বলছেন ক্রেতা যারা আছেন তারা। বিক্রেতাও স্বীকার করছেন যে সবজির দামে আগুন আছে, তবে তারা এই কারণে আগুন দেয়। তারা এই কারণে আগুন বলছেন যে, কারণ সবজি না থাকার কারণে, বৃষ্টির কারণে সবজি চতুর্দিকে নষ্ট হয়ে গেছে, আর নষ্ট হয়ে যাওয়ার কারণে কিন্তু এই বিভিন্ন সমস্যা দেখা দিয়েছে। তা আমরা আজকে আছি বিশ্বনাথের লামাকাজি সবজির বাজারে। এই মুহূর্তে সবজির বাজার থেকে আমরা আপনাদেরকে একটা ভিডিও দিচ্ছি, যেটা বলেছিলাম যে সুরমা নদীর পাড়ে অস্থায়ী ব্যবসায়ী যারা আছেন, লোকাল সবজি বার হওয়ার পরে তারা কিন্তু এখানে সবজি নিয়ে বসেন, কিন্তু আজকে একদমই নেই। কারণ হচ্ছে লোকাল সবজি নাই, আর না থাকার কারণে এই সমস্যা দেখা দিয়েছে। এদিকে আপনারা দেখেন, যারা ব্যবসায়ী আছেন তারাও কিন্তু সবজি নিয়ে সুন্দরভাবে সাজিয়ে রেখেছেন। আমরা সেটাই একদম শর্ট করে আপনাদের কাছে উপস্থাপন করছি। ও বা, ইতা কিতা বা, ইতা কিতা? নাম কিতা কওতে? ইতা লবিউরি নি? কিরমির ওষুধ। ইতা বলে কিরমির ওষুধ। তা কত করি আটা? দুই আটা নি, দুই আটা? দুই আটা 120 টেকা নি? তে তো সস্তা আছে রে বো। যাই হোক, সবজি তো আছে প্রচুরই। সবজির অবস্থা কিতা বা? বাজারর অবস্থা কিতা সবজির? ভালা বলতে দাম বেশি না কম? বাইঙ্গন কত করি? 40 টেকার মূলা। আর কইফল? ও সপ্তাহে কম মনে হয় কইফলর দাম। হ্যাঁ, সব সবজির মাঝে। ওটা ইবার বাড়ের না কিতার লাগি আল্লায় জানেন। ইবার মানে আমদানি বেশি অইছে। কই 20 টেকা, 15 টেকা তো বিকের ওই বছর থাকি। বেলফই কত করি? 40 টেকা। লবি? তো যাই হোক, মোটামুটি বাজারে দাম বেশি সবজির, না নি? না কিতা? লোকাল সবজি নাই নি? কই বড় বাজার? কই ভাই লোকাল সবজি? কই? তোমার চকুত মনে হয় ঝাপসা মারের। হজাক মনে হয় স্বপ্ন দেখো না কিতা, বুঝিয়ার না কুনতা। যাই হোক, সবজির দাম আছে প্রচুর, আর সবজির বাজারে আগুন। তো মোটামুটি চলছে সবজি। কিতা ভাই সাহেব? ও, ভালা নি আপনে? কিলা, সবজির দামও কিতা বাড়াইল নি না কিতা? একটু বাড়াইল না নি? সবজি তো বাড়াইছে না এখনো, কমবো নি? দাম কমবো নি? তো যাই হোক, সবজি, এটা হচ্ছে লামাকাজি স্থায়ীভাবে যে সবজির বাজার, সেই বাজারটিতে আমরা আছি। আমরা দেখানোর চেষ্টা করছি। মোটামুটি এখানে লোকাল মুরুগের বাজারও রয়েছে, মুরুগও বিক্রি হয়। তা আমরা সেখানেও একটা ভিডিও আপনাদেরকে দেব। আজকে যেহেতু শুক্রবার, লামাকাজি বাজার বার আজকে, তা বাজার বারে অনেক মুরুগ উঠে, লোকাল মুরুগ, লোকাল মুরুগ, লোকাল হাঁস, এগুলো পাওয়া যায়। আপনারা যারা আছেন লোকাল মুরুগ বা লোকাল হাঁস নিতে চাইলে এখানে আসতে পারেন। এই যে লোকাল মুরুগের বাজার আপনারা দেখেন, আজকে আমরা চেষ্টা করব লোকাল মুরুগগুলো দেখানোর জন্য বা লোকাল হাঁসগুলো দেখানোর জন্য। যারা আছেন সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমাদের সাথে, কিতা ভালা আছো নি? হ্যাঁ, তো এখানে দেখেন যে লোকাল মুরুগগুলো আছে, আমরা সেগুলো, কিতা রে মুরব্বি, ভালা আছো? ওয়ালাইকুম সালাম, ভালা নি? কিতা আজকে মুরুগের দামর অবস্থা কিতা? দাম তো অতিরিক্ত, কিনা 600, 700, ওলা কিনা লাগে। ওলা কিনা লাগে নি? জি অয়, বেচতে গেলে 600, 500, 550 ওলা দাম কম। বেচতে গেলে দাম কম, আর কিনতে গেলে দাম বেশি। না, বেটিন্তে আমরা তো চালাক, বেটিন। জি অয়। কিতা করবায় তো অনে, আইজ দি অনে মন বুঝার লাগে আইয়ারি। মন বুঝার লাগে। জি অয়। আচ্ছা, এটা কোন জায়গা থেকে আনছো এটা মুরগ? ও তো লামাকাজির মুরগ ইটা। লামাকাজির? জি অয়, অয়। লামাকাজির। কিতা খবর? এই যে দেখেন, লোকাল মুরগ এখন পাওয়া যায় না বেশি। আর লোকাল মুরগও এখানকার মানষে খাওয়া বেশি ভালো পছন্দ করে না। লোকাল মুরগগুলো আগের মানুষ ছাড়া খাইতে ভালা পায় না। কয় শক্ত বুলে, হাছা নি? হ্যাঁ, এখন ফার্মর খাইয়া খাইয়া তো অভ্যাস অই গেছে, এর লাগি লোকাল মুরগ অনেকে খায় না। লালবাজারর লাগিন রে? হয়। বাজার। তাইন আখালি বাজার নি? তখন নিবার লাগি আইছইন না বেচবার লাগি? ইগুন নিরায় নি? ও বেচিলা ওটা? 100 কমি গেছে, 700 দিলাও। বেটার খাওরা অইলো কি তিনগু, এরপরে আরোগু আর দুনিয়ায়। নানি, ঠিক আছে নানি? হয়। যাই হোক, এই যে দেখেন আপনারা লোকাল মুরগগুলো, এগুলো কিন্তু আগের মানুষ লোকাল মুরগ ছাড়া খাইতো না, আর লোকাল মুরগ ছাড়া পাওয়া যায় না। আর এখন নরম মুরগগুলো খাইতে খাইতে এখন আর দেশি মুরগগুলো নতুন প্রজন্ম যারা আছে তারা পছন্দ করে না, তারা বলে এটা মজবুত বা শক্ত। তো এটা একটা সমস্যা। আর এদিকে দেখেন এই লোকাল মুরগগুলো নিয়ে যাচ্ছেন লালবাজারে। লোকাল নি? কত দি ওটা? কোনটা? চাচির কোনটা? তোমার কোনটা? আমার লালটা, পুরুটা। চাচির পুরুটা নি? পুরুটা, আমিও বড়। ও। চাচির বড় আমি। চাচিরটা কত? চাচিরটা অইলো গিয়া 700। আর আপনারটা? আমারটা অইলো গিয়া 800। ও, আমি না বড়। 100 বড় না? জি অয়, আমি বড় তো। এই যে চাচির এটা আর চাচার এটা, 700 আর 800 দুইটা মিললে হয় 1500। 1500, মাইর করিও না, মাইর করিও না। এই মাটি বাঁচাও। যাই হোক, রাজ হাঁস নি এটা না, চিনার হাঁস? এই যে চিনার হাঁস। চিনার হাঁস কার ইটা? ইটা কাস্টমার মিলের না। ইটা বেচিলতায় না লইয়া আইতায় কি? লালবাজার? ইটা লালবাজারর লাগি নেওয়া আর দেশি মুরগ দেখউক্কা। দেরা নি? ও দেখউক্কা। লালবাজার লইয়া গেলে তারা খাইতা কিতা? আনতা গিয়া? আনতা গিয়া আনতা আপনে? কোনটা? কোনটা? হাঁস, হাঁসর যে দাম ভাই, এক ডিমর দাম অইলো 20 টেকা। হয়, ওটা ফাড়িয়াও দি, ই ডিম পাইলাও ছয়টা, তে তো টেকা উঠি যিবো। না, ইটা আওয়া। তে কইয়া দিও, তে আওয়ার ভিতরে ওই, থাকে না। না, না, ইটা বেটাইন, বেটাইন, বেটাইন। বেটাইন, বেটাইন। ডিম অইলে আরো বেশি দাম অইবো। ও, ডিম অইলে দাম বেশি। দাম বেশি। বেটিন অইলে দাম বেশি থাকে। হ্যাঁ? তো যাই হোক, আমরা আছি লামাকাজির বাজারে। এখানে সবজি বাজার রয়েছে, রয়েছে মাছ বাজার, রয়েছে হাঁস মুরগ, দেশি হাঁস মুরগের বাজার। আসলে দেশি হাঁস মুরগের বাজার আগের মতো এখন অ্যাভেলেবল নেই, সব জায়গায় পাওয়া যায় না। এখন হিসাবের কয়েকটি বাজার আছে, এই বাজারগুলোতে শুধু মিলে। যেমন গোবিন্দগঞ্জ বাজার রেল লাইনের পাশে থাকে, আর লামাকাজি মাছ বাজার এই যে ব্রিজের নিচে, আর লালবাজার তো এগুলা লোকাল বিক্রি হয়। তো সব মিলিয়ে কিন্তু আমরা আছি, আপনাদেরকে আজকে লামাকাজি বাজারের কিছু বিষয় উপস্থাপন করছি। যারা আছেন এক নজরে আজকের এই দৃশ্যগুলো উপভোগ করুন। লামাকাজি সবজি, মুরগ, হাঁস সব কিছুর বাজার, এটা আমরা একদম শর্ট করে আপনাদেরকে তুলে দিচ্ছি। এখানে একটু গরম গরম ভাব, উত্তেজনা ভাব চলছে। আসলে কোনো না কোনো কারণে তাদের উত্তেজনা উঠে গেছে এবং একে অন্যের সাথে রাগারাগি করছেন। তো ঠিক হয়ে যাবে, এটা ঠিক হয়ে যাবে। তা এখানে দেশি মুরগ দাম বেশি এখন। চাচার নি গুন? হাঁস, হাঁস ইতা কার, মালিক নাই নি? মুরব্বির নি? বা, ও, বেটা, আমার বিচারো গেছইন কি? ডাকিও না, বিচারো, বিচারো। বেটা, বিচারো বা ডাকিও না বা অখন। কউক্কা, হাঁসর মূল্য কত? আলাদা এখানে চাচির একটা দুইটা আছে নি? চাচির আছে নি এখানে একটা দুইটা? না। সব আছে? চাচার। খালি চাচার? খালি চাচার। আমার চাচা, ঠিক আছে। ওটা তো এখন চাচির এটা চাচা। মূল্য কত তোমার হাঁসর? তিনোটা নি না, একটা। পিস কত আর তিনোটা কত? 500 করি। 500 করি। এটাও নাই। বেটা, এখন বিচারো, বেটা, এখন বিচারো। আর কিতা করবে? বেটা, এখন বিচারো। যাই হোক, 500 করে পিস। এটা হলো এন্ডাউড়া হাঁস, মানে আওয়া মনে হয় না নি? আই কয়, I, I. আওয়া না, আই। ডিম পাড়ে। ডিম পাড়ে। ইনো কিতা লইয়া লাগছইন? সবরি মূল্য কিতা অইছে? ও আচ্ছা, আচ্ছা, যাই হোক, ইটা শেষ অইবো নে। যাই হোক, কিতারা বেগুন তোমার নি? দুইওটা তোমার নি? ইয়া, এই দুইওটা কত বেচতায়? ইটা ডেমা না ডেমি দুইওটা? দুইওটা ডেমা। ইগুন কার, তোমার নি না তোমার আম্মার? জি, আমার। তুমি পালছো নি? জি। বেচতায় কত একবারে? জি, 500। 700? 500, 500। 500। হ্যাঁ? বাড়িয়ালি সোনালি, ওই যে বেটিন্তরে দেয় না, ফালবার লাগি দেয় না বেটিন্তরে, ওগুন, ইগুন। ও, তে সোনালি অইলে দাম কম। তে সোনালি অইলে তো লোকাল কইয়া বেচিলিবো। তে তুমরা চিনবায় ইগুন, এ সোনালি নি ইগুন? মানে বাড়িত দিছে নি লোকাল ফালবার লাগি কেউ? বেটিন্তরে ফালবার লাগি দেয় আর কি। ওটা হাতা নিবে? এনজিও টেনজিও ওটা দেয় আর কি। এনজিও টেনজিও দেয় না, আমরা বেচতাম পারি না। আমরা লইয়া না বিপদো পড়ি। তুমরা তো ডাক্তার অকল না চিনলে নিলে তো বিপদো পড়বা। আমরা তো না চিনি তো, আমরা কিন্তু নিয়ার না আমরা। মানে চিনো? জি, আমরা চিনি। না চিনিয়া নিলে তো এমনি ধরা খাইবায়। ধরা খাইমু। তে কিন্তু আমরা কইতে পারতাম না, ঘরর মুরুগ, আমরা কিনা মুরুগ, আমরা করি যা। এখন মুরুগ বাড়াইছে সোনালি, এখন দেখা যায় সোনালি। দেশি মুরুগ লাগান। দেশি মুরুগ লাগান। চিনা বহুত কঠিন। জি, চিনা বড় কঠিন। তার মানে চিহ্ন আছে, এটা পড়ছে, এটা ছোটর মাঝে। ছোটর মাঝে? জি, অয়। ছোট কিতা? ছোট তোমার কালা থাকে, ওই যে। ইটা কালা, ইটা লাল দেখি। হ্যাঁ। হ্যাঁ। ছোট সাদা। দেশিটা পুরা লাল থাকে। দেশিটা লাল থাকে নি? আচ্ছা, যাই হোক, আমরা দেখি এখানে দেশি আছে, এই যে, ও, দেশিটার চুট লাল। ও, ঠিক আছে, লাল আছে না, হোল্ডিং লাল। ও, এটা নয় সাদা দেখি। এই যে আঁশ আছে, আঁশর যে দাম অখন, একটা এন্ডা পারলে 10-15 টেকা, 60 টেকা আলি। 20 টেকা নি আঁশর ডিম। ও চাচা ভাই, আও বেটা। না, না, অসুবিধা নাই। বেটা, আমার পরিচিত মা। বন্ধু, তুমি ভালা আছো নি, বন্ধু? বন্ধু, তুমি ভালা আছো নি? কতটা মুরুগ তোমার? মুরুগ তো আছে, আঁশ মুরুগ আছে। আঁশও আছে না? আঁশ ইটা ডিম পাড়াই না বেটা? ডিমও পারবো বেটা, আবাও আছে, বেটাও আছে। কয়টা তোমার আর কয়টা আমার ভাবির? ভাবির তো আছে, ভাবিরও হলটি নি। আর তোমার? ভাইবে না হলে আমি ব্যবসা করবো। ভাইবে ডিম পাড়াই না কিতা? না, ভাইবে পারে না। ও তো কইলা ভাইবে পারলা। এটা ভুল, ভুল। দাম কেমন আজকে? দাম আছে। দাম বেশি নি? 600 টাকা গুটা। 600 টাকা গুটা। কত গুটা? 600। আঁশর। আর মুরগর? মুরগ তো 400, 450, 500। এমনি কোন হলটি হলে সোনালি? কই গেলাই বেটা? বেটা কই হলটি সোনালি বলে, তোমারে পাইলাম না। এটা দেশি নি? ওটা কত কইলাও? হ্যাঁ? 700। বেচতায় কত একবারে কইলাও? 300 দিলাই। এটা এই বড় মুরুগ মিলে 300 টাকায়, সাদা মুরুগ, ওরা পাল্লা দি মাপিয়া দিব। হয়, হয়। বা বেটা গাত গাতি করে ও দেখো। পাখিও আছে দেখা যায়। হ্যাঁ। এটা কবুতর নি ফালার, নি ফালার। হ্যাঁ। যাই হোক, আপনারা দেখছেন আজকের সিলেটের বিশ্বনাথের লামাকাজির বাজার, দেশি লোকাল মুরুগের বাজার, তাছাড়া সবজির বাজার। আসলে সব কিছুর দাম এখন চড়া, দাম অনেক বেশি সব কিছুতে, কারণ দেশের অবস্থা অবনতির দিকে যাচ্ছে। খেটে খাওয়া দিনমজুর মানুষ চলাচল করতে হিমশিম খাচ্ছে, প্রত্যেকটি জিনিসপত্রের দাম বেশি, এই কারণে মানুষের চলাচলটা খুবই কঠিন হয়ে দাঁড়িয়েছে। তা আপনারা দেখেন, বাজারে কথা বললেই আপনারা বুঝতে পারবেন যে সব কিছুতেই দাম বেশি। আমরা সেই বিষয়টি আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আপনারা যারা দেশে বিদেশে আছেন, দেখেন আজকের লোকাল মুরুগের বাজার এবং সবজির বাজার, লামাকাজি বিশ্বনাথ সিলেট থেকে আমরা এই ভিডিওটি আপনাদের কাছে উপস্থাপন করছি সরাসরি। এখানে এই দেখেন মুরুগ এবং কবুতর পাখি। পাখি কার? ইটা কিতা খাইবারটা নি কবুতর না ফালবারটা? খাইবারটা নি? ইটা কত করি জোড়া? 600 টাকা। 600 টাকা জোড়া বিক্রি যায় নি অখন? 600 টাকা নিবা? বেচার দর কত? বিকি আছে নি কিছু? বাটার রেট নাই তো, বাটার রেট নাই। ইগুন তোরা একটু ছাড়িয়া দেও না কেনে, এই কষ্ট অই যার বেশি। ছাড়িয়া লইয়া যাইবো কিনি? ঠেঙ্গো তো ওড়া লাগাই দেও, ঠেঙ্গো। ইগুন মরি গেলে 600 পাইতা নায়। অনো কল্লা ছাড়িচ্ছে তলেদি। একটু আরামে রাখো, মরবার আগে বেচো। ওগুলা একটু জুতোই রাখো, আর ভরি গেছে তো। হ্যাঁ? দুই আল্লাহ না কেনে। যাই হোক, কবুতর, পাখি এবং আসলে লোকাল বাজারে সব কিছু পাওয়া যায়। আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি। বিশ্বনাথের লামাকাজি বাজার, আজকের সবজি এবং মুরুগ। লোকাল যে মুরগগুলো আছে সেগুলো আমরা আপনাদের কাছে উপস্থাপন করছি এই পাশ থেকে। এখানে খোলা মশলা পাওয়া যায় এবং খোলা ভুসিমালের দোকান, তেল, সবজি, পেঁয়াজ, রসুন সব কিছু কিন্তু পাওয়া যায়। পেঁয়াজ কত করি রবো স্যার? বাড়ি গেছে নি? দে বাড়ি ফালাইয়া। 45 টেকা বাজে। আর ইটা মিজান নি না কিতা? ইটা শাপলা 140। আর তেল কত করি? হগু? আধা লিটার। আর ওটা? ইটা 130, 900 গ্রাম। ইটা কিতা জনি, কিতা নি? ভেজিটেবল নি না কিতা? পাম অয়েল না নি? সয়াবিন নাই? সয়াবিন বেচতা পারতা নায় তখন, যে দাম না নি? মশলা দাম কমছে নি রো? কমছে না বাড়ছে? রসুন কত করি চলের? যাই হোক, নিত্য প্রয়োজনীয় জিনিসের দাম অনেক বেশি। আপনারা যেটা দেখলেন, আমরা দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। আজকে বেচিলছো নি? বেচিলছো নি বা মুরব্বি? কত বেচলা? 700? 400। আচ্ছা, আর অবশ্য না, যাও। আল্লায় আশা পুরাইছইন। যাই হোক, আপনারা দেখেন, আমরা আছি আজকের গোবিন্দ, সরি, লামাকাজির সবজি এবং লোকাল যে মোরগ আছে, সেই মোরগের বাজারে আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি, যাতে আপনাদের এই ভিডিওটি দেখে আপনাদের ভালো লাগে, আপনারা যাতে আসতে পারেন এখানে আপনার পছন্দের দেশি মোরগ, হাঁস, এগুলো নেওয়ার জন্য। আজকের এই ভিডিওটি সবজি এবং দেশি মুরগের উপরে আমাদের ভিডিওটি। এই ভাই, দাম না। ওটা মুরব্বি বেটা, ভালা আছইন তো তুমি? ওয়ালাইকুম সালাম, ভালা নি রবো মুরব্বি? জি, চলের নি আপনার? কত বছর ধরি চলের? চলের? ইয়া আল্লাহ, ওগু চলের। ইগু আর পরিবর্তন অইতো না মনে হয়। চলাও, চলাও। বাচ্চা কাচ্চা শিয়ান অইছইন না নি? তে আপনে এবলা রেস্ট নেউক্কা? রেস্ট নিবা। ও, ইতা যদি প্রতিদিন বইন নি না কিতা বাজার বারা খালি? প্রতিদিন বিকালে? আচ্ছা, আচ্ছা, যাই হোক। এই যে আগের খাবারগুলো এখন অনেকে কম খান, আগে এগুলো বেশি বেশি পাওয়া যেত বাজার হাটে, কিন্তু এখন আর তেমন পাওয়া যায় না। নাই রে মুরব্বি, আগলা আর পাওয়া যায় না এখন। হ্যাঁ। খালি এইন আছইন? তাইন কতদিন থাকি আছইন? বহুত বছর থাকি। আইনন নি? হয়। আপনার ছেলে বুলে কিতা দেশো আছইন না বিদেশ? কোন দেশো? ছেলে নি? ইটালিত কয় নম্বর? ক বছর? ও। 10 বছর থাকি ইটালিত নি? আর কুনু ছেলে আছইন নি? ছেলে আর কুনু আছইন নি? কুন কিতা করইন? কৃষক। এবলা রেস্ট নেউক্কা গি, বাচ্চা যেহেতু ইটালিত, আল্লাহ দিলে তো চলতা পারবা ভালা না নি। হয়, রেস্ট নেউক্কা গি। বহুত পুরানা ব্যবসায়ী, আমরাও ছোটবেলা দেখছি, তাইন আইলে দেখা যাইতো, এখনো আছইন তাইন। কুনতা নাইন না? মায়া করিয়া? আচ্ছা। অনেক পুরানা নু আপনে, বহুত পুরানা নি। যাই হোক, কমিটি মায়া করছেন, কোনো ভাড়া টাড়া কিছু নেন না, একদম ফ্রি। অনেক পুরনো মানুষ হিসাবে সবাই ওনাকে আদর করেন, ভালোবাসেন, এই জন্যই কিন্তু এই সুযোগটা দেওয়া হয়েছে। আর ভালোবাসার বিনিময়ে কিন্তু অনেক কিছু পাওয়া যায়। মানুষকে বা মানুষের কিছু নিতে হলে নিজের আচার আচরণ, ব্যবহার ভালো করতে হবে। এরপরে কিন্তু আমরা ভালা আছো নি? বাবা, লইলছো নি? কত হচ্ছে? ভালা আছইন নি? আচ্ছা, আচ্ছা। হ্যাঁ। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম আজকের এই বাজার, আজকের বাজারের অবস্থা এবং পরিস্থিতি। সেই আলিশা ভাই, রনি ভাই, আসসালামু আলাইকুম। রনি মিয়া, অসংখ্য ধন্যবাদ আলিশা ভাই। সাগর ভাই লাইভে আছে, আমির হোসেন সাগর ভাই, রাতে লাইভ দেখতে চাই, thank you, দেখবেন। আর এখানে মুরুগের বাজার এবং এই যে পুরনো কাপড়ের দোকান, আর সবজির দোকান সহ সব কিছু কিন্তু এদিকে আছে। আমরা এটা আপনাদেরকে দেখানোর চেষ্টা করেছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আপনাদের জন্য আমাদের আজকের এই ভিডিওটি। হাট বাজার অনুষ্ঠানে আপনারা এই ভিডিওগুলো, লোকাল গ্রামের মানুষগুলোকে আপনারা অনেক পছন্দ করেন, তাই আমরা এই ভিডিওটি আপনাদের কাছে উপস্থাপন করলাম সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে। আপনারা যারা আছেন আমাদের সাথে থাকবেন, সিলেটের ম্যাগাজিন টিভির সকল ভিডিও উপভোগ করবেন মন থেকে। গ্রামগঞ্জের মানুষ, হাঁস, মুরুগ, ছাগল সব কিছু কিন্তু আমরা দেখাই। তা আজকের যে ভিডিও সিলেটের বিশ্বনাথ লামাকাজি থেকে, এই সুন্দর সময়ে সুন্দর ভিডিও, লামাকাজি সবজি বাজার, লামাকাজি মুরুগের বাজার, হাঁসের বাজার। কিতা বা, ভালা আছো নি? কিতা বাজার করলিছো নি? বাজার করলিছো? ও তো মাছ তরকারি লইলাম, আল্লাহর হুকুম অইলে বাচ্চা কাচ্চার লাগি লইলিছি আগে। আচ্ছা, আচ্ছা, ভালা অইছো তো নানি? ও, আলহামদুলিল্লাহ। ঠিক আছে, ভালা অইলে অইলো। আর এবারে আমি তো অসুস্থ আছলাম। অসুস্থ অইছো নি এখন? ও, আলহামদুলিল্লাহ, সুস্থ অইছি আপনারার দোয়ায়। আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ। একবার আইও তো ভাই। ওকে, ইনশাআল্লাহ। তো যাই হোক, আপনারা দেখেন এখানে কাপড়ের দোকান আছে। ব্যবসা চলের নি রে বাবা, ভাই সাহেব? চলের নি কাপড়? মোটামুটি। যাই হোক, আসলে, বাবা, এটা দোকান তোমার নি দোকান? দোকান কার, তোমার নি ওটা? না, না, এই দোকানর মালিক আমি অইলে তো বেটা অইছিলাম। কতদিন থেকে ব্যবসা করো এটা? দেওয়া আছে একটা কথা, এই দোকান আরো বেটা, বেটা। তুমি বেটা অল সিয়াতে করিয়া, না, বেটা, না, বেটা, এটা ব্যবসা কতদিন করো, কইতা জানি তো। না, না, আরো বেটা দোকানর মালিক আমারে বানাইলিরায় রে বা তুমি। না, না রে, না রে বা, না, বাজারর মানুষ আটকে রে বা। কত করে? ইয়া, মালিক, ও কিতা কইলা বেটা, ইতা আমি আমার বাবর কুত্তা আমি ইতা করছি না রে বাবা। না রে বাবা, তোমার দোকান এখানে, না রে বাবা। না রে বাবা, তুমি কিতা কইলে বিশ্বাস করবা এখন? ইতা গেঞ্জি কত করে বাচ্চা? ইতা আমার না রে বা। দূর বেটা, ও বেটা, ইয়া ধরিয়া মারবো রে বা, আমি বেশি দিন। তুমি আরে চুর ধরিয়া মারবা। না রে বা, তুমি তো আমারে আল্লাহ নাটাইয়া রে বা। আলসো রে বা নাটাইয়া তুমি। ইতা তোমার ফুটাইন তো কোনো জানোই না, আমি জানি না। তুমি তো নাটাইয়া রে বা, টাকা দিছো রে বা। বেটা, আনো সিফাত আমার দেখিয়া উঠি আইলা তুমি কোনো মাঝে। ও তো বেটার চেয়ার খালি। মাজন থাকলে মাজন কই গেল? ও, তুমি মানে মাখাল বেটা, ওলা চালা কইছো নি বেটা তুমি? গেল কই বেটা? না রে বা, মাজন আমি দেখছি না রে বা, না। তুমি কোনো বইলাম করে এটা দেখলাম নি বেটা। ও, মুরব্বি কইছে, এন মালিক না অন্য কেউ মালিক? এন মালিক, অনু এন কোন আপনি মালিক? ইয়া, ও বেটা, তুমি বেটা, তুমি না হাসো না, নিচে রাখি দিয়া আমার বেটা লাগাইয়া। নষ্ট করি। নষ্ট করি হাসো রে বাবা। মালিক গেলা কই তো, মালিক কই? না রে বা, মালিক আমি দেখছি না রে বা, না, তুমি বিশ্বাস করো রে বা। তুমি দেখছো না মালিক? এ তো আমার সন্দেহ লাগে রে বা। না রে বা, তোমার চোখে তো ওটা কথা দেখলে সন্দেহ লাগে। যাই হোক, আসলে আমার মামু অনেক ঢং করলাম। তো যাই হোক, আসলে লামাকাজির বাজার আমরা সেটাই আপনাদের কাছে উপস্থাপন করলাম। আজকের এই ছোট্ট বাজারটি ছোট্ট আকারে উপস্থাপন করে দিলাম আপনাদের কাছে। দেশে বিদেশে যারা আছেন সবাই ভালো আছেন আর ভালো থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আর বাস্তব ভিডিওগুলো, গ্রামগঞ্জের এই ভিডিওগুলো, সুন্দর ভিডিওগুলো আপনারা অবশ্যই, ও তো চলে লাইভ। তা আপনারা যারা আছেন সবাই আমাদের সাথে থাকেন, উপভোগ করেন আমাদের ভিডিওগুলো সরাসরি সিলেটের ম্যাগাজিন থেকে। তো প্রিয় দর্শক, আমরা চেষ্টা করেছি আপনাদেরকে এখানকার হাঁস, মুরুগ, পাখি দাম, বাজারের দাম, মান, অবস্থা, সবজির দাম, সব মিলিয়ে সবজির সিজন এখন, কিন্তু সবজি পাওয়া যাচ্ছে না, দাম অতিরিক্ত বেশি। তো সব মিলিয়ে আমাদের আজকের এই ভিডিওটি ছিল আপনাদের জন্য হাট বাজার অনুষ্ঠান। হাট বাজারের কিছু দৃশ্য, অনেক এলাকার মানুষ আছেন যারা নিজের এলাকার বাজার দেখতে চান, হাট বাজার দেখতে চান, মানুষ দেখতে চান। তো বাজারে ঢুকলে অনেক মানুষ দেখা যায় আপনাদের পরিচিত বা এলাকার, অনেকে চিনেন, অনেকে জানেন, এবং তাছাড়া নিজের এলাকার অনেক দৃশ্যগুলো দেখা যায়। তো এই যে দেখেন, আপনাদেরকে আমরা দেখানোর চেষ্টা করি সিলেটের ম্যাগাজিন টিভি থেকে সুরমা নদীর পাড়ে এই বাজারটি। এটি হচ্ছে পাইকারি দোকান না? পাইকারি দোকান না নি? কত করি বিকের পেঁপে? তো 20 টেকা তো অনো দোকানেও। 2 কেজি নিলে 15 করি। তে 10 কেজি বাদে নিলে 15 নি। আর এমনে 15-20 টেকা। আর কাঁচামরিচ? লেম্বু কত? লেম্বুও 15 টেকা নি? সে তো ঠিক আছে, খেছিলিছে একবারে পুরাপুরি। তো যাই হোক, এটা হচ্ছে পাইকারি দোকান, তারা এখান থেকে পাইকারি মাল সেল করেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। তাও কোনো যাও, সামনে যাও। তাও আসলে যারা আছেন সিলেটের ম্যাগাজিন টিভি থেকে সাথে থাকুন, উপভোগ করুন আমাদের আজকের এই ভিডিওটি। উপর দিকে গাড়ি যাচ্ছে, নিচের দিকে ব্যবসা। যাও। এটা হচ্ছে লামাকাজি বাজার মসজিদ। মসজিদের পাশ দিয়ে কিন্তু আমরা যাচ্ছি। যাও, যাও, যাও। মসজিদের পাশ দিয়ে মাছ বাজারের দিকে আমরা যাচ্ছি। এই যে মাছ বাজার। মামু, কতদিন থেকে ব্যবসা করায় বেটা জাম্বুরার? না দাদা, আমি ইতা। তোমার নানি মামু ইতা? তোমার নি? কত করি মামু আলি? দীর্ঘ 40 বছর ধরে ব্যবসা করলাম। ও ব্যবসা নি? আপনি যদি নেন 40 টাকা আলি নিতাম। 40 টাকা আলি। 40 টাকা। ইতা কিতার অইবো ভাই সাহেব? আদা জামির নি? জি। মালিক কে আপনি না ওই মালিক? আমার বাচ্চা। লইছো নি, লইছো? লইছো নি রে? বেটা বেমার আছলা নি? ইস, ইস, ইস। দিলে, দুই আলি লইছে নৌকে কমাইয়া। হয়। যাই হোক, আমরা মাছ বাজারে এসে গেলাম। বন্ধু, তুমি ভালা আছো নি? তুমি ইলা গুন্ডা লাখান উবাইলা এনে। আজকে নাই নি কুন্তা? চাচা ভালা আইন রো? আচ্ছা, রো বসে না। কই রো? ভালা আছো নি? ভালা আছো নি? মাছ উছ কইতে, মাছ নাই দেখি আজকে। কই লোকাল মাছ কম তো দেখা যায় আজকে। লোকাল মাছ কম। কিতা রে চাচা? কিতা হইছে? শরীর ভালা নি? শরীর তো, শরীরগত ভালা বেশি নাই, অর্ধেক ভালা, অর্ধেক খারাপ। তো অখন তো অর্ধেক ভালা থাকলেও ভালা, ও তো এরা তো অর্ধেকও নাই, বেশ অর্ধেক খারাপ, না নি বাসা? বেশ অর্ধেক খারাপ, আল্লায় ভালা রাখুক। ভালা আইন মুরব্বী বেটা। আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, অনেক বয়স্ক বয়স্ক মুরব্বীদের পাওয়া যায় বাজারে আসলে। অনেকেই প্রবাস থেকে দেখছেন আর দেখেন। আমরা একটু দেখাই দিলাম মাছ বাজারের অবস্থা, ছোট্ট করে, বেশি দিব না আজকে, কারণ এই অল্প করেই কিন্তু আমরা শেষ করে নেব আমাদের আজকের এই বাজারটি। ছোট্ট বাজারের মধ্য দিয়ে আজকে মাছের দামটা একটু জেনে নেব। আসলে দেশি মাছ আছে প্রচুর, প্রচুর না, কম। ও বন্ধু, তুমি ভালা আছো নি? ওয়ালাইকুম সালাম, ভালা নি বন্ধু? কিলা আজকে মাছের দামটা কিতা কও চাই? আইজ বেশি নি দাম? মানে, বাড়ার কারণ কিতা? হ্যাঁ? মাছ মরের না? মাছের সংখ্যা কম। ইটা গোয়াল কত করি বিকে দাদা? দুইটা 1000 না নি? যাই হোক, এগুলা কত? 500। তো মাছের দাম বেড়ে গেছে, আপনারা দেখেন, মাছের দাম প্রচুর বাড়ছে। এদিকে ছোট মাছ আছে বোধহয়। হ্যাঁ, ও দেখো রানী রে, ও, এগুন কত? ও, কোনটা 450 নি? গাঙ্গর মাছ। পানি খাইলে, তো গাঙ্গর পানি ওটা নিয়া খাইলি মনে। মাগনা, ফ্রি। অখন ভিজাইয়া খাওয়া লাগবো। বুঝছি, বুঝছি। কত টাকা পড়ে ইটা? 450 নি? আর কম অইতো না নি? বাটার রেট? 450 বান্তারি। মুরব্বি লইলাও? বেশি অই যায় নি দাম? বেশি দাম। হ্যাঁ, হ্যাঁ। তুললাই রে, মুরব্বি অকলরে বাইরে মাইনষে দেখইন একটু বালা, তারার বালা লাগে, বুঝছো নি? যাই হোক, আমরা হাট বাজারের অনুষ্ঠান আমরা করি, আর এখানে অনেক মুরব্বীরা থাকেন, অনেক এলাকার অনেকেই অনেককে দেখছেন, অনেক দিন থেকে প্রবাসে থাকার কারণে দেশে আসতে পারেন না। তো এলাকার ময় মুরব্বীদের দেখেন, অনেকের সাথে অনেকের চলাফেরা আছে, আত্মীয় স্বজন, বন্ধু বান্ধব, অনেকের অনেক শুভাকাঙ্ক্ষী আমাদের মাধ্যমে দেখেন। তো আপনাদের ভালো লাগে, এই জন্যই কিন্তু আমাদের হাট বাজার অনুষ্ঠানে আমরা সবাইকে দেখানোর চেষ্টা করি, যারা আছেন বা যারা থাকেন আমাদের সামনে, মোটামুটি চেষ্টা করি সবাইকে দেখানোর জন্য। তো ঠিক আছে, আজকে তো দেশি মাছ কম রে বা, এর লাগি দাম বেশি তোমার গেছে। মনে আছে, মনে হয় আরো থুড়া চাইটিয়া। কিতা বা, ভালা আছো নি? লইছো নি মাছ উছ? লইলাও চাইটিয়া, বাদে পাইতা না দেশি মাছ। চাচা ভালা আইন দেবো? লইতা নি আজকে দেশি মাছ? তে লইলাও, আর বাদে পাইতা নায়। কিতা রে বা মুরব্বি বেটা? ওগুন কত কইরা ওগুন? একবারে কাটিয়া কত? 400 লইলাও। 500 কইলছইন নি? তে আর আমি পারতাম না আপনার লগে, আপনে নেনগি। ওবা দিলাও মুরব্বি। আর অগুন কত? অগুন? না বেটা, অগুন বেটা। হ্যাঁ? তা গাঙ্গর নি না জোর? বেলর মাছ নি? ইগুন 600 অইতো, কম অই যায় না কিতা দাম? 1 কেজি অইবো নি? তে কত কওয়া যায় ইগুন, কও চাই? ওবা, 300 রোগী। চাচা দিলাও 300। অইতো নায় নি? এ কই গেলে বে? আমার মানুষ গেল কই? দূর। ইটা কাতলা নিতা গেলে এক কল্লা অই যায় সারা। সারা কল্লা অই যায় এক কাতলায়। বিকি গেছে। হয়, হয়। চাচা, 350 দিলাই। দেখো বেটা, খাইলাই দে, অত টেকা নাই আমার, আমি নিমু কিলা? এ কই গেলে বে? এই, দেখি ওগুরে মাতাই দেনে রে ও। যাই হোক, আর ইটা ফুটির তাল কত করি? হ্যাঁ, 200। যাই হোক, আসলে দেশি মাছ অনেক ভালো লাগে, খেতে ভালো লাগে। আপনারা যারা আছেন দেখেন, আর দেশি মাছের বাজারে ভিড় বেশি, সবাই চায় দেশি মাছ খেতে, কারণ দেশি মাছের পানি ভালো। দেশি মাছের খাইলে শরীরের স্বাস্থ্য ভালো থাকে না কি? দাদা কইও তো কিছু, নাইলে নিবা কিলা মানষে? কথা কইও। তা আপনারা আসেন, দেশি মাছ নিয়ে যান। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের ভিডিও। মাছের বাজারে মাছ কম, দাম বেশি, ঠিক আছে না? না ভুল কইছি? এই যে মাছের বাজার আমরা ছোট্ট করে দেখাইয়া দিই আপনাদেরকে। পাঙ্গাস কত করি আজকে? না কেজি কও, ইতা বুঝি না। এটার দাম বাড়ছে না, ওলাউ জাগাত আছে না নি? পাঙ্গাসর দাম 150 টেকা গত বছর থাকি। আজকে মাছর দাম বেশি নি? বুঝছি, বুঝছি। ইতা কত করি বাগা ভাই সাব? বাগা নি? 150 করি লইলাও। দুইওখান 300, 350। দুইওখান অইতো নায় নি? আমি দুইওখান কইরাম। দুইওখান অইতো নায় 350। বাবা, তুমি তো মাজন না, তুমি মাতো কোনে? এই, আমার এগু কই রে? এই, ও ভাই। বাবা। বাবা। দুইওখান 400 লইলাও। না বা, তে আর আমি পারছি না, তে আমার আর অইতো না। কিতা বা মুরব্বি ওটা? কিতা নাম? আমি তো নাম জানি না। তুমি মাছর নাম কইতা। কইলাও রে বা নাম। তুমি একবার কও, বাদে আমি কইমু। ইতার নাম তো মনে হয় কিতা বা? কি জাত বাগি বেটা? মির্গার হোনা নি? না, ইটা বলে সেলা না কিতা? না, না, সেলা না। লাসো নি? ও, লাসো নি? দেশি নি, দেশি? 1350। অইছে নি? না, না, 550 দিবায় নি? হয়। না, না, সারা কইছি অইলে বরিত্তা পারো। দূর, ইতা আমি খাই না, ইতা ফসা মাছ, ওটা বালা। ইতা ফসা, অগুন বালা সেলা। লাসো, লাসো, লাসো। দিলা 500 অইলে সারা। যাই হোক, এই যে দেখেন আপনারা, মাছ বাজারে মানুষও কম, মাছর দাম বেশি। এরা চাইরা আজকে এখানে খাইয়া খাইলা লইলতা। 500 টেকা এগুন দিলা না, ও দেখো, দেরা রে। মাছ অইবো 1.5 কেজি, এতেই বেশি অইতো নায়। ও জো চালা, ফিলট এখান লাগাইয়া নি? ফিলট লাগাইয়া? ই তার লাগাইয়া নি 3.5 কেজি? খালি মাছর কথা কই না, তে তালর কথা কই। না, না, তার লাগাইয়া অইবো 3.5 কেজি। দূর ওটা। ও, তোমার ঠিকাদার হয় নি? এর লাগি তো বাজাইছি হনো, বাচ্চা হনো। যাই হোক, তোমার নু কইলাম ভাই, ও ভাই, নু কইলাম, হকলটি 500। সব টিন। তে লাসো আলাদা কোনো নাম না কিতা? ইতা মাছর নাম এখানে লেমটা থাকতে আমি শুনিয়া আইরাম। তো এর লাগি কিতা অইলো তে? 40, এর থাকি আরো নিচে থাকে মাছ। হ্যাঁ। ও, এগুন ফসি গেছে। এগুন ফসি গেছে। যাই হোক, মামু, ওগুন দেখো চাই কত কওয়া যায়। ও, থাল সহ। তে থাল বাদে কইলা কত? ও, দুইও চান্দা। না বেটা, হো, হো, সেলা ওগুন। ওই, ওই। লাসো বেটা, লাসো। তুই বেটা এক টাকা গেলা কি 600 টাকা বুঝলাম। কিন্তু আমার একটা পার্সেন্টেজ আছে। ও, ঘটনা কি তারা হচ্ছে না? তোরা খাতিরের মানুষ, আমি ভুল করে লিছি রে। 30 দিবাই। যাই হোক, প্রিয় দর্শক, আমরা আজকে লামাকাজি, এই, ও, আইছো না, খবর কি? এই, সাবধান, সাবধান, ফকর সুর। এই খবর কাউকে আছে নি? আছে। বুড়িও লাগে না কিতা? বুড়ি কই? বুড়ি আল্লাহ রাখে লগে। হ্যাঁ। কিতা কও, দাদুর পড়ি গেছে নি? গেছে কি গুন্ডা? আমি আর সময় নাই। এখন গলার গেছে আইছে, না কিতা রো? শাসিত আইছে বয়স। যাই হোক, আমরা আসলে অনেক মজা করলাম। আপনারা যারা আছেন, দেখলেন লামাকাজি মাছ বাজার আজকে শুক্রবার দিন, কিন্তু মানুষ কম বাজারো। আজকে মানুষ কম দেখা যার, কিতার লাগি বুঝলাম না। আইবা। তো যাই হোক, আমরা আপনাদেরকে দেখালাম ছোট্ট একটি ভিডিও। ভাই, না, মুরব্বি গত বছরই আমার। ও মুরব্বি। কেজি না, কেজি বেশি, বেশি না। এখানে তাল হিসাব। তাল কত? তাল পাইবা 250 টাকা। ও, আস্তা তাল রে? জি। ও, হাওয়া জোড়া লাগাইয়া নি? জি না, জি না। আমারে সমান ব্যাপার, জি। আমার বেটি বাড়িত নাই নি? বাড়িত আছে, ওই। তোমার ইয়া বিপদ ওরা বেটিও বসা লাগবো। তা আপনি তো সারা যাইতে যাইতে গিয়া না, আমারে 250 টাকা। এই আর দায়ী বানাইতে হয়, ও বুড়া রে। আমারও সমান ব্যাপার, জি। দাম বেশি নি আজকে? জি, ও প্রচুর দাম। আর ফটো আগুন? এগুন পাইবা 200 টাকা। খালি দিলাম তো। না, না, এটা কথা। আর তেলে দাম। কষা মুড়ি পাইবা লাগি নি, মাঝে। জি না, জি না। ওই তো। এটুকু তো আছে দেখা যায় বেটা। জি, ওই। হ্যাঁ? এটুকু তো আছে দেখা যায়। রং করিও না, রং করিও না। রং করিও না রে বা। এ, দূর। দূর। এবো বিয়াতি নাই বেটা, খেতুকু তো রইছে এবো পুরা। এই, এই। কি জাত মাল দেও তে? 80 র থেকে জুইত আছে, কি জাত 80 দেও? এক জুইত তো দেখি লাগানো চাই রে বা, আরেকবার। ও ভাই সাহেব। ও বা। না, না, বা। আরেকবার তো লাড়া দেও, দেখি কিলা আসেন দেখি। লাড়া দেও আরেকবার। এই। বড় মজা টেস্ট দেন দেখি। আচ্ছা ভাই, আচ্ছা। আর না নি। স্বার্থ হইছে ভাই। যাই হোক, গুসা দিলেও ভালো, গুসা দিলেও ভালো, হ্যাঁ? হয়, মাথায় এই দেখো, মিষ্টি লাগান লাগবো। বেটি লাগান লাগবো? মিষ্টি লাগান লাগবো ভাই। ও, মিষ্টি লাগান লাগবো। বুঝছিও? বেটি লাগান লাগবো। আপনি তো খালি আলি আপনার দেবো না, মাছ নিন না আপনি। মাছ দাম করলে দেবো না তো তোমরা। ও, তা আপনি করুক্কা দাম, আচ্ছা, আপনারা তাহলে এখন দাম করে এলাম 500 টাকা, দাদা দেন না। আপনি ওটা দাম করুক্কা, দিতে পারবে দিলে। কি কোন দাম কিতা? ওই, ওই। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি লামাকাজি সবজি বাজার, মুরগের বাজার, হাঁসের বাজার, পাখির বাজার এবং ছানাবাজির বাজার আর শুটকির বাজার, মাছ বাজার। ছোট্ট এই ভিডিওর মাধ্যমে আপনাদেরকে দেখানোর চেষ্টা করলাম গ্রামগঞ্জের যে বাজারগুলো আছে, সেই বাজারের অবস্থা এবং পরিস্থিতি। দেশে বিদেশে যারা আছেন, ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন আর সবসময় আমাদের বাস্তব এবং বাস্তব ভিডিওগুলো উপভোগ করবেন। সেই প্রত্যাশা, আশা রেখে বিদায় নেব। তার আগে এখানে বোধহয় মাছ আইছে নাকি তাহলে? হ্যাঁ, ইনা মাছ আইছে না, মাইল লাগি গেছুন বা? মামু লইলছো নি বা? ইনা মাছ আইছে না, মাইল লাগি গেছুন? কত? না আরো। দিলাও। 500 দিন নে। তো তাইন ফাঙ্গাস বেচলেন, তো অসুবিধা কিতা তে? ফাঙ্গাস তো আর মামলা অওয়ার কথা নায়। ইনো কিতা? লোকাল নি, লোকাল? আয়, লাগি গেছে। এই, কত বিকছে, কত? খাম লইলছো তুমি? দেখো এবলা, ইতা ঠিক না রে বা। পাবলিক তো ইয়া, পাবলিক তো ইয়া, ই গাঙ্গো ফার যার কিনি? যাইমুনে। যাইমুনে, কালকে একবার যাইমুনে। 11টা 12টার সময় দেখমুনে যাওয়া যায় নি। যাই হোক, আপনারা দেখেন লোকাল মাছ, এই যে গোয়াল মাছ চলে আসছে। কত টাকার বল লইলায়? কই তো মাছ কই? তুমি এগুন লওয়া ঠিক অইছে না, অত মানুষ রইছো নি না লোকাল খাইবার লাগি, তুমি লইয়া আইলায় ব্যবসার লাগি। হ্যাঁ? কাঁচা বাজার, ইটা ওগুন কত? ওদিকে ওরা ওখান। ও সারা ওগুন কইলা কত? ও সারা 1000। বরফ আর বরফ রে ভাই, ভিতরে আর। সারা 1000 নি? কাস্টমার তুমি নি না, লাইভো যারা না, না, আমি কাস্টমার। কত কইলাও? বরফ নু সারা? বরফ ফালাই দিয়া কিতা অইতো, মাছ তো বলি গেছে অখন। বুঝছো নি? যাই হোক, আসলে এই দেখুন, দেশি মাছ খাইবার লাগি ভিড় ধরিলিছইন মানষে। দেরা নি? এর লাগি তারা দামও বেশি, দেশি মাছ আজকে কম। বাজারো আইজ টাটা পড়ি গেছে, দেশি মাছ নাই। না, গাঙ্গো টাটা পড়ছে রে। বেটার তো বড় আরো বাইল থাকে। হয়, হয়। আমি আইছি করে তো কাস্টমার, ধাক্কাইও না, লক্ষ্মীরে ধাক্কাইন না। লক্ষ্মী চিন্তায় না। হয়, হয়, লক্ষ্মী চিন্তায় না, বাদে ইতা কাস্টমার এখন থাকতা না, আমি গেলে কি? ইতা কত করি? পিস নি? পিস 1150। লড়ে বা। লড়ে দেখি। আস্তা যাইব কিলা ভিতরে। আরে বা রে বা। 1050, কাম লইলিছো রে তুমি, বুঝিয়ার না আমি। ও সোনা বন্ধু, কিতা তোমার গেছে কিতা মিলে না তারা কইলা? ওবা, ওবা রে বাবা, দেও, ওরা আমি জিগাইলাই বেটা, ঘটনা কিতা? আগলা চলের নি? বুঝছি, তা কত করি চলের? তো হামেশা যেলা চালাইছো, তো ওলাও চলের। এখন কত? এখন আর কত দিতে? কইলাও কত? 250। না, 250 হইলে বেশি কম অই যায় বা। বেশি লাভ করি খাইলে বাদে হালাল অইতো নায়। যাই হোক, আসলে আমরা অনেক মজা করলাম আর আপনাদেরকে দেখানোর চেষ্টা করলাম ঐতিহ্যবাহী লামাকাজির কিছু দৃশ্য, কিছু চিত্র। অনেক ময় মুরব্বীরা আছেন এবং অনেক যুবকরা আছেন, অনেকেই প্রবাস থেকে আপনারা দেখছেন। তা আজকের এই ভিডিওটি যারা দেখলেন অবশ্যই শেয়ার করবেন। সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। আমরা সবসময় চেষ্টা করি আপনাদেরকে হাট বাজারের অনুষ্ঠানে তুলে দিতে এবং বর্তমান সময়ের মাছ, সবজি, সব কিছুর দাম এগুলো জানানোর জন্য। তো আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি। আবারও কথা হবে, দেখা হবে। নিরাপদে থাকবেন, সুস্থ থাকবেন। আল্লাহ হাফেজ। বিদায় নেই কি বন্ধু?